ส่งท้ายปีเก่าต้อนรับปีใหม่ปีนี้ ขอให้ญาติโยมมีแต่ความผาสุกทุกประการ หากม่านแม่นว่าญาติโยมปรารถนา สิ่งที่พึงปรารถนา ญาติโยมตั้งความหวังในสิ่งที่หวังไว้ คือเป้าหมายน่ะ ก็ขอให้สมความมุ่งมาดปรารถนาตามเป้าหมายที่คาดหวังไว้สู่ผู้สู่คนในปีใหม่นี้ ขออำนวยอวยพรให้เจริญรุ่งเรืองในชีวิต ครอบครัวก็ดี บ่มีครอบครัวก็ดี ให้มั่งมีสีสุข อย่าเจ็บ อย่าไข้ อย่าจน โรคภัยอย่าได้มาเบียดเบียน ขอให้มีแต่สิ่งที่ดีๆ เข้ามาในปีใหม่นี้ ขอให้มีทรัพย์ภายใน มีทรัพย์ภายนอกกันสู่ผู้สู่คน บริบูรณ์พูนผลด้วยความบ่มีหนี้ ผู้ใดเป็นหนี้ก็ค่อยเบิดหนี้เบิดสินไปนะครับ เริ่มต้นชีวิตใหม่ เริ่มต้นสิ่งดีๆ ที่เข้ามาใหม่ในปีใหม่ ปี 69 เด้อ ก่อนที่ถึงปีใหม่นี้ อาตมาก็ขอฝากให้ญาติโยมสร้างมงคลให้ตัวเอง ทำตัวเองให้มีมงคล ให้เป็นผู้มีมงคล มงคลเป็นสิ่งที่ดีเด้ เป็นนิมิตหมาย ก็คือการรวมจิต รวมแรง รวมใจกัน นั่งสมาธิ สวดมนต์ สวดมนต์ข้ามปี เพื่อให้เกิดมงคล เพราะว่ามันมีที่มาของการสวดมนต์นี่คือการสร้างมงคลให้กับเจ้าของ เพื่อเฮาสิได้นำมงคลที่ดีไปสู่ปีใหม่ ก็ขอฝาก วันที่ 31 ธันวาคมทั่วประเทศ บ่ว่าสิเป็นวัดใด อำเภอใด จังหวัดใด หรือสถานที่ที่เขาจัด มีเวลา มีโอกาส โยมก็อย่าปล่อยเวลาโอกาสนั้นมันเสียไป ให้หันหน้าเข้าวัด หรือว่าเข้าที่เขาจัดสถานที่สวดมนต์นั่นล่ะ มีเวลามีโอกาสก็ไปนะครับ เสียสละไป มื้อเดียวโยม มื้อเดียว จากการที่ทำมงคลให้กับตัวเองเนี่ย มื้อเดียวนี่ มันสิเฮ็ดให้เฮาอยู่รอดปลอดภัยไปถึงนู้น ตลอดปี 69 โดยที่เฮามีมงคล เฮามีนิมิตหมายที่ดีแล้วเนี่ย มันก็สิเฮ็ดให้เฮาเนี่ยมีชีวิตที่ดีขึ้น สิ่งที่บ่พึงได้ โยมก็สิได้ สิ่งที่บ่พึงมี เฮาก็สิมี นั่นคือหลักมงคลชีวิตขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นตรัสไว้นะครับ ก็ขอฝาก ขอเจริญพร ขอบคุณ